বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461 এবং 01815354650। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون من فضل الله ورضوانا. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. رب صل وسلم وبارك عليه. دنیا ہو کہ عقبیٰ ہو، سب احمد کا وسیلہ ہے۔ دم ان کا ہی بھرتے ہیں، گن ان کا ہی گاتے ہیں۔ اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑے تقدیر بناتے ہیں۔ کہنے والے تو کہتے ہیں ہم جیسے بشر، لیکن سرکار کے روضے پر سب سر کو جھکاتے ہیں۔ تنقید نبیوں پر ابلیس کا شیوہ ہے، یہ طوفان بدعت کا شیطان اڑاتے ہیں۔ سرکار دو عالم کا ہم میلاد مناتے ہیں، ایک زندہ حقیقت کا احساس دلاتے ہیں۔ হুজুরর নাম উনিলে দরুদ শরীফ ফরনান ওয়াজিব। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উনিলে কি ফরন ফরে? হঅ না, কি ফরন ফরে? মসলা এক্কান এক্কান জানি লইবা। হুজুরর নাম উননর উয়ারে উয়ারে দরুদ শরীফ ফরন ফরে। ওয়াজিব। কি? ওয়াজিব। ফরন ফরিবো। ন ফইল্লে ইবা বখিল অইবো। ন ফইল্লে ইবা কি? বখিল অইবো। হুজুরে মিম্বর শরীফত উডের। সিঁড়ি এক্কানর মাঝে ফা মোবারক রাইক্যে, আমিন। আরেক্কান রাইক্যে, আমিন। আরেক্কান রাইক্যে, আমিন। সাহাবায়ে কেরাম ফুছার লইল, হুজুর অনে আমিন আমিন কিল্লাই হইলান দে? তিন্নান হতারত আমিন হইয়্যে। এর মইধ্যে উল্লেখযোগ্য হতা অইলদে এক্কান, যে জিবরাইল আলাইহিস সালাম আইয়েরে হঅদ্দে, হুজুর, অনর নাম মোবারক উচ্চারণ অইয়্যে, কিন্তু অনর উঅরে কি ন ফরে? দরুদ শরীফ ন ফরে, ইতাল্লাই জাহান্নাম ওয়াজিব। হুজুরে হঅদ্দে আমিন। জোরে গরি ফরন সুবহানাল্লাহ। তইলে হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম উনিলে কি ফরন ফরিবো? কি ফরন ফরিবো? দরুদ শরীফ ফরন ফরিবো। আর উগ্গা আঁই চুমা দিলাম না? বেইন্দাক্কুন চুমা দিই না হুজুরর নাম উনিলে? দিয়ো না? আঁর দেহায় দেহায় অনরা দিয়ন না? ইবা দিয়ন কি? ইবা দিয়ন সুন্নত বুলি হঅ না। ইবা দিয়ন কি? সুন্নত। জোরে বলেন সুবহানাল্লাহ। কেন সুন্নত, হার সুন্নত? ইন হোয়া যাইবো ফরদি। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু দরবারত বা ঘরর মইধ্যে উগ্গা মানুষ মেহমান অই গেইয়ে। যনর ফরদিয়েরে যিয়ান হানার দস্তরখান হঅর, আঁরার এডে দস্তরখান বিছো না ন বিছো? বিছো না? এইল্লা এক্কান দস্তরখান, লাল মিক্কা এক্কান দস্তরখান লইয়ে, লাল মিক্কা দস্তরখান, লাল দস্তরখান, দস্তরখান লাল অন নানি সুন্নত, জোরে বলো সুবহানাল্লাহ। লাল মিক্কা, লাল রঙর দস্তরখান লনর ফরদিয়েরে চুলা জ্বলের, মেহমানে চাই রইয়ে, চনর ফরদিয়েরে চুলার ভিতরে হঅরর দস্তরখান ইয়ান মেলা দিয়ে, ফরন সুবহানাল্লাহ। মেহমানে মনে গরেদ্দে চুলার আগুন এক্কানা এক্কানা হমি আইস্যে, হঅর ইয়ান দিলে আগুন আরো কি জ্বলিবো? কি জ্বলিবো? বেশ গরি জ্বলিবো, অইন্য কিছু রাঁধিবো। না, কিছু ন রাঁধের, আগুন অহনো এইল্লা গরি ন জ্বলের। মেহমানর হানা আনের, আনানিবাল্লাই আগদিয়েরে দস্তরখান বিছাই দেওন ফরের। হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু চুলার ভিতরে আত দিয়েরে হঅরগান লই জারি জুরি আড়ে বিছাই দিয়ে, ফরন সুবহানাল্লাহ। মেহমান আশ্চর্য অই চাই রইয়ে। আগুনর ভুতর হঅর দিলে, হঅর দিলে, লাকড়ি দিলে, যিয়ান দিবো দে ইয়ান কি অই যায়গই? ফুরি যায়গই। আঁরা এতদিন দেই আইস্যি, ফুরি যায়গই, যায় না ন যায়? আস্তা এক্কান হঅর দিলা জ্বলন্ত চুলার মইধ্যে, হঅর ইয়ান তো ন জ্বলিল, ন জ্বলিল। আগে এক্কানা মেন্দো মেন্দো অইলে এহন তো দপদইপ্পা কি সাবান দি ধুইলে যেন ফরিষ্কার অয়, দপদইপ্পা সাদা অই গিয়ে, ফরিষ্কার অই গিয়ে, কি হারবার? ইয়ান ন জ্বলিল ক্যা? অইন্য হঅর দিলে তো জ্বলি যায়গই, ইয়ান ক্যা ন জ্বলিল? হযরত আনাস রাদিয়াল্লাহু আনহু বয়ান গরের, আঁর ঘরর মইধ্যে একদিন হুজুর করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেহমান অই তশরিফ আইন্যি, দস্তরখানা ইয়ানর মইধ্যে আঁই হুজুররে হানা মুবারক দিলাম। এই দস্তরখানার মইধ্যে হুজুরে হাত মুবারক ফুঁইজ্জে। হুজুরর নুরানি হাত লাগিবার সাথে সাথে দস্তরখানা ইয়ান আঁই বরকতল্লাই রাই দে, ইয়ান আঁই হনোদিন ফানি দি এই ফইয্যন্ত ন ধুই, কিল্লাই আঁই মনে গরি দে সাবান দি ধুইলে বরকত ইবা যাইবো গই। এহতাল্লাই বুলিয়েরে আঁই কি গরি, ইবার ময়লা টয়লা ফরিষ্কার গরিবাল্লাই বুলিয়েরে আঁই কি দি, চুলত দি। তইলে চুলত কেনে? হঅদে আঁই জানি দে আর এতেকাদ দে আমার নবীর নুরানি হাত মুবারকর লগে বাইজ্জে দিয়ে নূর অই গিয়ে গই। নূররে হনোদিন নারে আগুনে জ্বালাই ন ফারে। জোরে গরি ফরন সুবহানাল্লাহ। তইলে আঁর নবীর লগে বাজিলে আর জ্বলিবো না? বাজিলে জ্বলিবো না, হঅ না? ইয়ো আঁর নবীর মাহফিলর লগে বাজিলে ইবার দোজখর আগুনে জ্বলিতো ন, ফরন সুবহানাল্লাহ। এতল্লাই আজিয়ার প্যান্ডেলর ভিতর যারা গো লইবো, ইতারা আগুনত্তুন বাজি যাইবো। 100% guarantee. Guarantee হত? অইন্য কিছুর গ্যারান্টি দিতাম ন, কিন্তু ইয়ানর গ্যারান্টি দিয়ুম। এডে মাহফিলত যারা আই যাইবো গই, ইতারা আগুনত্তুন কি অই যাইবো গই? জোরে গরি হঅ, আগুনত্তুন কি অই যাইবো গই? বাজি যাইবো গই, ইতারা নুরানি অই যাইবো গই, ফরন সুবহানাল্লাহ। এডে বইয়ুনর উয়ারে ফারিবে কি? নুরানি হঅ না, কে ওয়া? ইয়া তোঁয়ারা নুরানি মানুষ অই গিয়ে গই। কিল্লাই? ইলেকট্রিক চিনো না? জ্বলের না ন জ্বলের? জ্বলের না? লুয়া ইবাল্লা তার এক্কান বাজাই দিয়ো চাই। লুয়া ইবাল্লা কি? লুয়াল্লা কি? তার এক্কান কি গরি দঅ? লাগাই দিয়ো। লাগাই দিলে লুয়া, লুয়া তার না নাকি ইলেকট্রিক অই যার গই। ইলেকট্রিক মানে বিদ্যুৎ এরি। ইলেকট্রিক মানে কি ওয়া? বিদ্যুৎ, উর্দুত বিজলি হয়, আরবিত বারকুন হয়। বিজলি, বিদ্যুৎ। কিয়া? আগে তো লুয়া, এহন ধইল্লে, এহন তো কিছু ন গরের। এজাত্তে ইলেকট্রিকর তার বাজাই দিয়ে, এর ভিতর কারেন্ট আয় কি না ন যায়? তইলে ইবা আল্লুয়া আছে না নাকি কারণ? কারণ। আল্লাহ গাইলে শর্ট গরিবো না ন গরিবো? গরিবো না? তইলে লোয়ার লই যদি ইলেকট্রিকর তার লাগে, লোয়া যদি কি ইলেকট্রিক অই যায় গই, মাহফিলর লই নূর নবীর লই বাইজ্জে দি, মাহফিলর নুরানি অই গিয়ে গই। ফরন সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। কিল্লাই আঁরার নবী নূর নয় নি ওবা? জোর গরি হঅ, আকিদা আছে না? নবী নূর বলি আকিদা বিশ্বাস আছে না? আত তুলি হঅ চাই, আত তুলি হঅ। এই নূর বলি আকিদা রাহন ফরিবো। আর মেডি আকিদা রাহিলে ইবার ইমানও মেডি। ওবা, নবীরে যদি মেডি মানো, তুঁইও কি? মেডি। তোঁয়ার নমাজও মেডি, তোঁয়ার এবাদতও মেডি। আঁরারে হয় দে, ওয়া, ইন বেগ্গিন মেডি অই গিয়ে। মেডি অন মানে কি অন? বরবাদ অন এরি, মেডি অন মানে কি অন? বরবাদ অন। এতাল্লাই মেডিরে মেডি ন হইজ্জো। আকিদা ন রাখিবা, মুখে হনদিন ন হইবা, কলবত হনদিন ন আনিবা। আগাগোড়া তুঁই মেডি অই যাইবা গই, তোঁয়ার এবাদত বন্দেগি বেগ্গিন মেডি, তোঁয়ার জিন্দেগি মেডি, আগাগোড়া মেডি থাইবা দে, হনদিন নূর অই ফাইত্যা ন। আর নবীরে নূর মাইন্যো, তুঁই মেডি রইলে তুঁইও নূর অই যাইবা গই। নবীর নূর যেত্তে কলবর ভিতরে আই যাইবো গই, কলবর ভিতরে যেত্তে নবীর বিশ্বাস আই যাইবো গই, নবীরে নূর মাইন্যো, নবীরে মহব্বত গইজ্জো, মহব্বত গইল্লে নবীর নূর কলবত আইলে তুঁইও নূর অই যাইবা গই। আঁরার বাফ আদম আলাইহিস সালাম কিয়র তৈয়ারি? জোর গরি হঅ, কিয়র তৈয়ারি? خلقه من طين, কোরআন শরীফত আছে। আল্লাহ ইবারে মাটিত্তুন কি গরি বানাইয়ে? অয় না? কোরআন শরীফর আয়াত আছে তো, خلقه من طين, মাটিত্তুন তানে আল্লাহ কি গরি বানাইয়ে। ইবলিস শয়তানে আল্লাহর হাঁছে হইল দে কি, আল্লায় ফুছইল দে কি, তুঁই ইবারে সইজদা ন গরো ক্যা? তে ইবলিস শয়তানে হঅর দে কি, أنا خير منه। আঁই ইবাত্তুন কি? উত্তম, আঁই ইবাত্তুন শ্রেষ্ঠ। আর কি? خلقته من طين، خلقتني من نار। আঁরে আগুন দি বানাইয়্যো, ইবারে কি দি বানাইয়্যো? মেডি দি বানাইয়্যো। তে ইবা মেডির নবী। আগুন তো উঅর মিক্কা ন যায়, নিচর মিক্কা যায় না? আর মাডিরে উঅর মিক্কা মাইল্লে অইবো নিচর মিক্কা আই যাগই। তে ইবা মেডির নবী, আঁই মেডির গিয়ারে কেনে কি গরিয়ুম? তাজিম গরিয়ুম। তো আদম আলাইহিস সালামরে কি হইয়্যে? মেডি হইয়্যে। তে ইয়ান মিছা হইয়্যে না হাছা হইয়্যে? ও হঅ না, ঠিক গরি হঅ। মিছা হইয়্যে না হাছা হইয়্যে? তে এইল্লা হাছা হইলে, হাছা হইলে বাঁচায় না? الصدق ينجي, হাছা হতায় মাইনষরে নেজাত দে। ইবলিসে হাছা হতা হইয়্যে কিন্তু তাই মুক্তি ন ফাইল। ওবা, হাছা হতা হইয়্যে কি ন ফাইল? মুক্তি ন ফাইল, আল্লাহর গজবর মাঝে ফরি গিয়ে। তো কি ইবলিসর গান কি? হদ্দে না, ইবলিস হাছা হইলো কিন্তু যে সমত হঅর এত্তে ইয়ান হাছা নাই, ইয়ান মানহানি। ইয়ান কি ওয়া? মানহানি। নবীর শানত কি অইয়্যে? বেয়াদবি অইয়্যে, মানহানি অইয়্যে। কেন মানহানি? অনরার এডে ফোয়ালে লেহাফরা গরে না ন গরে? প্রাইমারি ফাস গরে না? প্রাইমারির ফরদি কি ফাস গরের? হাই স্কুল ফরের না? মেট্রিক ফাস গরের না? মেট্রিক ফাস গরি আইএ ফাস গরের না? আইএ ফাস গরি বিএ ফাস গরের না? বিএ ফাস গরার ফরদি এমএ ফাস গরের না? গরের না হঅ না? এমএ ফাস গরি ফোয়া উগ্গুয়া এডে অনরার দেশর মাঝে আইস্যে। এহন আইয়ুনর ফরদি এরে ইবা হদ্দে উয়া কি? হদ্দে ইবা এমএ ফাস বেগ্গুন অয়। আর উগ্গুয়া উডি হইল দে, উয়া ইবা প্রাইমারি ফাস। ইবা কি ফাস? Primary pass. হঁত্তে হদ্দে ইয়ান? এমএ ফাস গরনর ফরে। কিন্তু প্রাইমারি ফাস দে ইয়ান হাছা না মিছা? হাছা। কিন্তু যে সময় এমএ ফাস গরি, এই সময় যদি ইবারে প্রাইমারি ফাস হয়, ইয়ান মানহানি অইবো না ন অইবো? মানহানি অইবো না? অইবো। এমএ ফাস গরনর ফরে ইবারে যদি কি হোয়া যায়, প্রাইমারি ফাস হোয়া যায়, ইবার মানহানি অইবো না ন অইবো? আল্লাহর সুপ্রিম কোর্টর মাঝে উগ্গুয়া নবীর মানহানি সরকারবাদী মামলা অইয়্যে। সরকারবাদী মামলা কিছু অয় নে? অয় না নয়? পুলিশে মামলা গরি দের সরকারর ফক্ষে। সরকার বাদে, আল্লারও সরকার বাদে, আদম আলাইহিস সালামর ফক্কে মানহানি মামলা অইয়ে ইবলিসর বিরুদ্ধে। বিচারক হন? বিচারক অইলদে কি? আহকামুল হাকিমিন। আলাইসাল্লাহু বিআহকামিল হাকিমিন। শ্রেষ্ঠ বিচারক হন? আল্লাহ। তা আল্লাহ যেত্তে বিচারক, আল্লার কোর্ট আছে না নাই? আল্লার কোর্টর নাম অইলদে কি? খোদায়ে সুপ্রিম কোর্ট। খোদায়ে সুপ্রিম কোর্টর মইধ্যে আল্লার নবীর মানহানির মামলা অইয়ে হার বিরুদ্ধে? হার বিরুদ্ধে? ফুজুল লড়াই। ইবলিস, আদমরে তুই মেডিকে হইয়স, ইবার মানহানি হইয়স। ইবলিসে হদ্দে মাডি দি অনে তৈয়ার গরিগন? হদ্দে মাডি দি তৈয়ার গরিগি। কিন্তু যে সময় তুই মাডি হর, এই সময় আর আদম মাডি নাই, ইবা নূর অই গিয়ে গই। কি অই গিয়ে? নূর অই গিয়ে গই। মাডি অনর ফরে কি অইয়ে? কিয়র দ্বারাই অইয়ে দে? হযরত আদম আলাইহিস সালামর কোফালর মইধ্যে নূরে মুহাম্মদী আমানত রাইক্কে। ফরন সুবহানাল্লাহ। আঁর নবীর নূরর লই বাঁধনর ফোয়ারে ফোয়ারে আর মাটির আদম মাটি থাকে না, ইবা নূর অই গিয়ে গই। লোয়ার লই ইলেকট্রিকর তার লাগনর ওয়ারে ওয়ারে লোয়া যেন ইলেকট্রিক অই যায় গই। আর হযরত আদম আলাইহিস সালামর জিসিমর লই যেত্তে নূরে মুহাম্মদী লাইগ্যে, হযরতে আদমর সমস্ত শরীর নূর অই গিয়ে গই। জোরে ফরন সুবহানাল্লাহ। ইয়া বুঝত আইস্যে না ও? আইস্যে না? তো এহন লোয়ার লই ইলেকট্রিক লাগাই দিয়ো। তো আঁই আগর লোয়া মনে গরি ধইল্লে আঁই মরি যাইয়ুম না ন যাইয়ুম? ও হঅ না? ইয়ান ইলেকট্রিক লাগা আছে। এডে লই যেত্তে ইলেকট্রিক ন মানি, হদ্দে ইলেকট্রিক টেলেকট্রিক ন মানি। হডে ইলেকট্রিক দেহা যার না? ইয়ান তো এক্কান লোয়া, লোয়া হইয়েরে বড়র গরি ধইরগি। মরি যাইবো না ন যাইবো? যাইবো না ন যাইবো? ইয়ো হযরতে আদম আলাইহিস সালাম, ইবা মাটির আছিল, যেত্তে নূরে মুহাম্মদীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বারা ইবা যেত্তে নূর অই গিয়ে গই, ইবলিস হদ্দে আঁই নূর টুর ন মানির, আঁই আগর দেইক্যি দে ইয়ান মানির, ইবারে মাটি হইয়ে, মাটি হঅনর ওয়ারে ওয়ারে, ইবারে কি অই গিয়ে গই, এক্সিডেন্ট অই, ইমান আমল বেগ্গিন শেষ অই গিয়ে। লোয়া ধইল্লে যেন মারা যায়, ইবলিসর ইমানও কি অই গিয়ে গই? মরি গিয়ে না ন যায়? মরি গিয়ে, ইমান গিয়ে, আমল গিয়ে, সইদা গিয়ে, এবাদত গিয়ে, মর্যাদা গিয়ে। ফেরেশতা অলে ইবারে সলেট দিতো দে। ইবারে কি দিতো? ফেরেশতা অলে সলেট দিতো না দিতো? লাইন ধরি দাঁড়াই দাঁড়াই সালাম দিতো। কিল্লা? ইতারার মুআল্লেম আছিল, ইতারার উস্তাদ আছিল, আছিল না ন আছিল? মুআল্লিমুল মালাইকা, ফেরেশতা অলর উস্তাদ, টিচার, প্রফেসর। এডিল্লা এগ্গুয়া প্রফেসর, যিবা ফেরেশতা অলরে তালিম এবং শিক্ষা দিয়ে, প্রশিক্ষণ দিয়ে। অদি ইবার যেত্তে ইমান গিয়ে গই, আমল গিয়ে গই, ইজ্জত গিয়ে গই, বেগ্গিন গিয়ে গই, ফেরেশতা অলে হদে, আগাগোড়া ইবারে কি গরের? হ্যাঁ? সালাম তো দূরর হতা, ফাইল্লে আরো মারিবার লাই দুঁরাই ছুড়ের। আসমানত গেলে ফেরেশতা অলে তারা মারে না, না মারে? نظم را رزم شیاطین می‌کند। বুইজ্জো নি? ফন্দনামাত মইধ্যে লেহা দে, نظم را رزم شیاطین می‌کند। আল্লাহ তাআলা তারা মারকে দে, এডে আসমানত মইধ্যে শয়তান গেলে ফেরেশতা অলে ইবারে তারা মারে। দুঁরাই দেরি আগুন মারি দুঁরাই। তা তার এই অবস্থা কা? যিন্দি যার ইন্দি তারে দুঁরার না ন দুঁরার? দুঁরার না? ধাই যাই গই। ইবলিস শয়তান কি? ধাই যাই গই। ফেরেশতা অলে দুঁরার। আর কিয়ে দুঁরার? আল্লাহু আকবার, আল্লাহু আকবার। যেত্তে কি গরিবো? এশকে রসুল লইয়েরে, কলবর মাঝে নবীর মহব্বত লই, ইমান লই যেত্তে আজান দিবো, কি দিবো ওয়া? আজান দিবো। আজানর আওয়াজ উননর ওয়ারে ওয়ারে ইবলিস শয়তান ধাই ফারাইবো, আওয়াজর বাইদ্দে যাইবো গই। ফরন সুবহানাল্লাহ। কিয়া? হদে আল্লাহু আকবার আজানর শব্দ ইয়ানর ভিতরে আল্লায় এন ভাবে নূর ফিট গরি দিয়ে দে। কি ফিট গরি দিয়ে? ও আই কি ফিট গরি দিয়ে? এই শব্দ ইয়ানর ভিতরে নূর ফিট গরি দিয়ে। শব্দ ইয়ান হাত্তুন বাইর অইয়ে? আগে হ, যে শব্দর দ্বারায় নূর বাইরিবো, এই নূরে দুঁরাইতে দুঁরাইতে ইবলিস শয়তানরে লই যাইবো। কিল্লাই? ইবলিস শয়তান অইলদে কি নার, আর ফেরেশতা অইলদে কি নূর, দুঁরাই ছুড়ের। আর আল্লাহু আকবার, আল্লাহু আকবার আজানর শব্দ ইউন, এই ইউনও নূর, ওয়াই নূর কেনে অইলো? আরে নূরে, সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূরানি জবানেদি বাইরে দিয়ে, ইউনও নূর অইয়ে। আঁর নবী নূর, আঁর নবীত্তুন যিন বাইরে ইন কি নূর, আঁর নবীত্তুন কোরআন বাইরে না ন অয়? অইলে, এতল্লা কোরআনও নূর, আঁর নবীত্তুন নামাজ আইস্যে, আল্লাহু আকবার, আঁরা নামাজ ফরির, আসসালাতু নূরুন, নামাজও নূর অইয়ে গই, জোরে ফরন, সুবহানাল্লাহ। তে আঁর নবীত্তুন আজানর শব্দ ইন আইস্যে না ন আইস্যে? হদে ইনও নূর। এত্তুন এন ভাবে নূর বাইর অদ্দে। এই নূরি আজানর আওয়াজ যেদ্দুর যার, নূরি ইনর আওয়াজর ওয়ারে ওয়ারে চতুর কিনাদ্দি এই নূরি ইনে ঝলমল গরের। এহন নূরি ইনে শয়তানরে ফাইলে, এই নূরর ফাল্লাত, নূরর রেঞ্জর ভিতরে ফাইলে শয়তান তো জ্বলি যার গই, শয়তান নিজরে ফারান বাজাই ফেলাই দেয় যার গই, জোরে জোরে বলুন সুবহানাল্লাহ। আজানর শব্দর দ্বারায়। এতল্লা আজান দিলে শয়তান কি গরি দেয়? ফালায় না ন ফালায়? ধায় না ন ধায়? কিয়া, আজান ইবার শব্দ ইন কি দে? কি দে ওয়া? নূর দে। যার ভিতর নূর আছে, শয়তান ইতাত্তুন কি গরে? দূরে থাকে না ন থাকে? থাকে না? থাকে। ইয়ো। নূরত্তুন শয়তান দূরে থাকে। তে মিলাদ মাহফিলও নূর কিনা? নূর কিনা? এডে শয়তান আইত ফারিবো না? হত লক্ষ ফেরেশতা প্যান্ডেলর দুয়ারত থিয়াই রইয়ে। এই প্যান্ডেলর দুয়ারত হত লক্ষ ফেরেশতা কি রইয়ে? কি রইয়ে ওয়া? থিয়াই রইয়ে, নুরানি ফেরেশতা। যারা ঘর লইবো, ইন বেগ্গুনরে চেক গরি, গুনাহ চেক গরি, গুনাহ আছে না নাই? গুনাহ থাইলে ইনরে মুছি টাছি ফরিষ্কার গরিয়েরে মানুষ ইবারে নুরানি বানাইয়েরে মজলিসত বুঝি বওয়াই দিবো, জোরে বলুন সুবহানাল্লাহ। কিল্লা, আঁর নবীর মাহফিল ফাক না নাফাক? মসজিদত গেলে দে কি এনে গেল নাকি উজু গরি গেল? কিয়া? মসজিদ কি দে? ফাক দে। এডে নাফাক অবস্থাত ঢুকিত ফারে না? তইলে ফাকর জাগাত ফাক অই কি গরন ফরে? ঢুকন ফরে না ন ফরে? ফাক অইবাল্লা কি লাগিয়ে? অজু দিয়ে বলে হঅ না, কি দিয়ে? অজু দিয়ে, জোরে ফরন সুবহানাল্লাহ। অজু ইবেও নূর, অজু ইবে কি? নূর। অজু যেত্তে বানো, হাদিস শরীফত মিজ্জে আছে দে। অজুর ফানি দি দিয়েরে যেত্তে আত ধুইবা, মুখ ধুইবা, কুলি গরিবা, নাহত ফানি দিবা। তারফরে মাথা মোছা গরিবা, গদ্দন মোছা গরিবা, হান মোছা গরিবা, ঠেং ধুইবা। হদিন গুনাহ, সগিরা গুনাহ তো এই অজুর ফানিয়ে বাইর গরিবো, গরিবো, গত্তে গত্তে শেষ কতরাদি গুনাহ বাইর গরিবো। বাইর গরনর ফরদিয়েরে অঙ্গ ফত্যেগিন বেগ্গিন নুরানি অই যায়গই। এই নূর ইন জাহের অইবো দে হঁত্তে, হদে কিয়ামতর ময়দানর দিন। জোরে সোরে ফরন সুবহানাল্লাহ। তো হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদে, আঁই অর উম্মত অলরে আঁই চিন্নুম দে, লক্ষ লক্ষ কোটি কোটি মানব জাতি, এই মানব জাতির ভিতরে আঁই উম্মতরে চিন্নুম দে কি দি? আঁর উম্মত অইলদে গুররুন মুহাজ্জালুন, আঁর উম্মতর মুখ উজ্জ্বল অইবো, হাত ফা ইন দিয়েরে নূর বাইর অইবো, এই ইন চিহ্ন গরিয়েরে আঁই উম্মত আঁই চিনি ফেলাইয়ুম। জোরে ফরন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল্লাহ। জিন্দাবাদ। দেইক্কন নি? আঁর নবী অজু ইবা দিয়ে দে, এক্কো অজুয়ে আঁরারে ফাঁচ অক্তত ফাঁচবার নুরানি বানাই দের। জোরে সোরে ফরন সুবহানাল্লাহ। তা বাজি, নবীরে নূর মানিলে, অজু বানাইলে তুঁইও নূর অই যর গই। নূর বনিবার হল শিখাই দিয়ে না ন দে? দিয়ে না ওয়া? গাত হাঁছারা অইলে সাবান কিনো না? কিনো না হঅ না? লাক্স সাবান কিনো, এই সাবান কিনো, ডোভ সাবান কিনো, হাঁছারা দুঁরাইবাল্লাই বুলিয়েরে। ইয়া গুনার হাঁছারা দুঁরাইবাল্লাই আঁর নবীয়ে উগ্গুয়া নুরানি সাবান দিয়ে, ইবার নাম অইলদে অজু, জোরে সোরে ফরন সুবহানাল্লাহ। এই অজু বানাতে, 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 বানাতে আগাগোড়া নুরানি ফোশাক। কি ফোশাক ওয়া? কি ফোশাক? এই নুরানি ফোশাক। দেইক্কন নি, ফাঁচ অক্তত ফাঁচবার অজুর দ্বারে আঁরারে নুরানি বানার। ইন্দে কি বানার? নুরানি বানার। ইন্দে গলনর ফরদি শয়তান তো ফিছনে লাগি রইয়ে। আছে না নাই? আবার যাইয়েরে ইতা গুনাহ গরার না ন গরার? গুনাহ গরার। ইতার হাম নাই, ইতে উদো আঁরার আতে কি গরার দুদো? ইতা চাদ্দে গুনার হাম। হারন বেশি গুনাহ অইলে ইতা হদ্দে আল্লাহ নারাজ অই যাইবো গই। কি অই যাইবো গই? হারন আল্লাহ তো গুনারে দেইন ন ফারে। হদ্দে ইতারা তো গুনাহ গরার তাইলে, আল্লাহরে নারাজ গরার তাইলে, আল্লায় যা দিয়ে, আঁই আঁই যা হামাই, আঁর উঅর নারাজ অনর ফরে যে আঁই যাত্তে বেগ্গিন আরাই ফেলাই, ইতারার তাঁই গুনা গরাই, গুনা গরাইলে যা হামাই ইন হোদা আঁর লই যাবি গই। এই খিয়ালে ইবলিস শয়তানে কি গরায়? গুনা গরায়, হারাফ ওয়াসওয়াসা দে, হারাফ হতা হোয়ায়, হারাফ হাম গরায়, মিছা হতা হোয়ায়, গিবত গরায়, চুগলি গরায়, ইয়ান গরায়, উইয়ান গরায়, হ্যাঁ? এই সমস্ত বদ আকিদা, হারাফ আকিদা কলবর ভিতরে আনি দে, হ্যাঁ? এই বেগ্গিন আনি দে, শয়তানে গরার না ন গরার? ইন গরার, শয়তানর হাম অইলদে ইয়ান। তো সুতরাং ইন্দি শয়তানে গুনা গরার নি, উন্দি আল্লায় আবার নবীর উম্মত অলরে, যেহেতু কলবর ভিতরে আল্লায় চাদ্দে উম্মতর ভিতরে, কলবর ভিতরে আঁর নবীর মহব্বত নূর ইবা আছে না নাই? যাত্তে কলবর ভিতরে নূরে মুহাম্মদীর মহব্বতর নূর ইবা আছে, আল্লাহ হদ্দে ইবা উজু নজর গরিয়েরে, ইতার গুনা আঁই বিভিন্ন কৌশলে মাফ গরি দির। জোরে বলেন সুবহানাল্লাহ। কিল্লাই আল্লাহ চেহারা ন চাইবো। আঁর ফরি ন চাইবো, আঁই ডঁর গরি ফরি বাঁধিলাম, জুব্বা গত দিলাম, ভালা মতে টাটফাট গরি চলিলাম, এতর ফাগড়ি মারি দিলাম, নামাজ ফরিলাম, এই গইল্লাম, সেই গইল্লাম। আল্লাহ হদ্দে আঁই তোর ইন চাইতাম ন। মুসলিম শরীফর হাদিস। إن الله لا ينظر إلى صوركم ولا إلى أعمالكم. আল্লাহ তোর সুরত ন চাইবো, বডি ন চাইবো, চেহারা ন চাইবো। ولا إلى أعمالكم, তোর বাহ্যিক আমল বেগ্গিন ন চাইবো। নমাজ হদিন ফরিগোস, রোজা হদিন ফরিগোস, হজ হদিন গরিগোস, কি এবাদত গরিগোস, কি গরিগোস, ইন আল্লাহ হদ্দে আঁই ইন চাইতাম ন, আল্লাহ ন চাইবো। সুরত চাইতো ন, আমলও চাইতো ন, কি চাইবো দে? ولكن ينظر في قلوبكم ونياتكم. আল্লাহ চাইবো দে তোর কলবর ভিতরে কি আছে, নিয়তত কি আছে, ইয়ান চাইবো দে। কলবর ভিতরে যদি দেহে দে নবী নূরর, নবী কিয়? নূরর। কলবর ভিতর আকিদা যিয়ান আছে, ইয়ানর মইধ্যে আছে দে নবীর মহব্বত আছে, নবীর নাম উননর ওয়ারে ওয়ারে চুমা হায়, নবীর নাম শুনিলে ওয়ারে ওয়ারে দরুদ শরীফ ফরে। হডে আছে? ইয়ান হডে আছে দে? কলবত। আল্লায় কলবর গান চাইয়েরে গরিবো দে। ইয়ান যেত্তে আল্লায় দেহের কলবর ভিতরে নবীর মহব্বত আছে, নূরে মুহাম্মদী আছে, এশকে মুহাম্মদী আছে, হুব্বে মুস্তফা আছে, ইন্দি গুনা অই গিয়ে গই, ইন্দি কি অইয়ে ওয়া? বউত গুনা অই গিয়ে গই। হদ্দে আঁর নবীর, যেত্তে ইতার কলবর ভিতরে নবীরে দেহের, নবীর নূররে দেহের, নবীর মহব্বতরে দেহের, ইয়ানর উঅর বিবেচনা গরি আল্লাহ হদ্দে, إن الله يغفر الذنوب جميعا. لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا. গুনা তো বউত গুনা গিয়ে গই। হদ্দে আল্লাহ কেন গুনা মাফ গইত্তো ন? না, না, না। হদ্দে নৈরাশ নইস, নৈরাশ নইস। যদি তোর কলবর ভিতরে যদি আঁর নবীর মহব্বত থাকে, আঁর নবীর যদি নূর থাকে, ইয়ানর উঅর ভিত্তি গরি আঁই খোদা তোর সমস্ত গুনা মাফ গরি দিয়ুম। দেইক্কো নি ওয়া? আল্লাহ মাফ গরিবো দে ইন্দি ন। হার উছিলা? মাফ গরিবো দে হার উছিলা? সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উছিলা। হিবার উছিলা ন ধরিয়েরে কেউ বাঁচিত ফারিবি নে? ও বা হঅ না। আঁর নবীর উছিলারে বাদ দিয়েরে কেউ বাঁচিত ফারিবি নে? ন ভাই। আঁরার বাবা আদম আলাইহিস সালামও আঁর নবীর উছিলা ধরন ফরিগি না ন ধরে? اگر نام محمد را نیاوردی شفیع آدم، نوح آدم یافت طوبی، نوح از غرق نجینا. صلوٰۃ یا বুইজ্জন নি? আঁর নবীর উছিলা লাগি। আঁর নবীর উছিলায় তো 300 বছর, 350 বছর আল্লায় হযরত আদম আলাইহিস সালামর লয় হতা ন হয়। আর আদম আলাইহিস সালামর লজ্জায় আসমান উজু কি ন গরে বাজি অল। মাথা ন তোলে লজ্জায়। কিয়ে? লজ্জায়। আল্লায়ও অভিমান গরিয়েরে হযরত আদম আলাইহিস সালামর লয় কি ন গরে? ওহি আরফাতর ময়দানত আইস্যে। তোয়াতে তোয়াতে। ইন্দি মা হাওয়া আলাইহিস সালামও আইস্যে। ও মা, উগ্গোর লয় উগ্গো কি অই গিয়ে গই? ফরিচয় অইয়ে। আরফা, আরফা মানি ফরিচয়। ইয়ান দি কি অইয়ে ওয়া দুনুয়ার? ফরিচয়। ফরিচয় অনর ফরদি এরে হযরত আদম আলাইহিস সালামর কলবর ভিতরে আল্লায় উগ্গো জিনিস নাজেল গরি দিয়ে। আল্লায় কলবর ভিতরে কি গরি দিয়ে? নাজেল গরি দিয়ে যে ওহি ন, আল্লায় সুপ্তভাবে ইবার কলবর ভুতর ঢালি দিয়ে দে। যে রহমতুল্লিল আলামিনর উসিলা ধরি দোয়া গরো, জোরে ফরন সুবহানাল্লাহ। আর জোরে ফরন সুবহানাল্লাহ। আল্লায় চাদ্দে হযরত আদম আলাইহিস সালাম আল্লাহর হাবিবে পাকের নামের উসিলা ধরি দোয়া গরো। ইয়ান হনে চার? আল্লায় চাদ্দে। যে আদম সফিউল্লাহ, ইবা যেন আল্লাহর হাবিবে পাকের নামের উসিলা ধরি কি গরক? দোয়া গরক। 350 বছর ইয়ান কলবত ন আনে, ওমা অডো যনর ফরেদি কলবর ভিতরে ইয়ান আল্লায় ঢালি দিয়ে। فتلقى آدم من ربه كلمات। সূরা বাকারা। আল্লাহর ফক্কত্তুন কিছু কলেমাত আদম আলাইহিস সালাম জানি লইয়ে। এই কলেমাতর তফসিরর ভিতরে অইলদে কি? সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামে পাক। জোরে ফরন সুবহানাল্লাহ। নামর উসিলা ধরি যেত্তে আল্লাহর দরবারত কি গইর্গি? দোয়া গইর্গি। এনে আদম আলাইহিস সালামর আর দেরি ন গরে। বউত সমত তো টেলিফোন গইলে কল ফরে, ন ধরে, ধরে না ন ধরে? ওবা, ইন্দি আঁরা কল গরির, বাজের, বাজের, বাজের। হানর মাঝে মোবাইল ধরি রই, ন ধরের। হতন বাদে ফেলার, কি আবার গরির, একবার যাবার দুই তিনবার গরির, ইবা কল কি ন ধরের। কিন্তু অনেক সময় মাঝে কল ধরনর, কল গরনর ওয়ারে ওয়ারে নে কি গরি ফেলে ইন্দি। ধরি ফেলে, ধরি কেনে ন ধরে? মনত ইবা অপেক্ষায় রইয়ে, ইবা কি রইয়ে? আন্নর কল দিয়নর ওয়ারে ওয়ারে ইবা কেনে ওয়ারে ওয়ারে কি গরিল? হতা? ইয়ো ইন্দি হযরত আদম আলাইহিস সালামে আঁর নবীর উসিলা ধরি নাম লইয়েরে দোয়া গইর্গি, আর দেরি নাই। ওয়ারে ওয়ারে আল্লাহ তাআলার ফক্কত্তুন আল্লাহর অভিমান ভঙ্গ গরি, আয় আদম, كيف عرفت حبيبي؟ আয় আদম আলাইহিস সালাম, তুঁই আঁর হাবিবে পাকরে কেনে চিনিলা? জোরে সোরে বলুন সুবহানাল্লাহ। কেনে চিনিলা? দেইক্কোন নি? আদম আলাইহিস সালামর জুবানদি হাবিবে পাকর নাম উননর ওয়ারে ওয়ারে আল্লায় 350 বছর যে অভিমান গইর্গিল, হতা ন হই, ওহি ন দে, আল্লায় অভিমান ভঙ্গ গরি, আল্লায় নিজেই হতা আরম্ভ শুরু গরি দিয়ে। কেন নবী, কেন হাবিবে পাক। তারফরে কি গইল্লো বাদে? হদ্দে আল্লাহ, বেহেস্তত যেত্তে আঁরে রাইক্কিলা, আঁই এডে নজর গইর্গিলাম আরশে আজমত। আরশর মাঝে কলমা শরীফ উগ্গুয়া দেইক্কি, কলমা শরীফ ইবা কি? যিবা আঁরা মসজিদর মাঝে লাগাই, যিবা আঁরা ফরিয়েরে কলবর মাঝে ইমান আইন্নি। ফরো, لا إله إلا الله محمد رسول الله। ফরো, لا إله إلا الله محمد رسول الله صلى الله تعالى عليه وسلم। কলমা শরীফ ইবা যেত্তে দেইক্কি আল্লাহ, তোঁয়ার নামর ফরদি যে নাম মোবারক ইবা দেখিলাম, আঁই মনে গইর্গিলাম দে, আঁই এতেকাদ গইর্গি দে, নিশ্চয় ইবা তোঁয়ার হাছে বেশি প্রিয় এই নাম ইবা। সেহতল্লাই আঁই এডে নাম ইবা ইয়াদ গইর্গি। 350 বছর ফইজ্জন্ত, ইয়া আল্লাহ, আঁর কলবর ভিতরে ন আছিল, কিছুক্ষণ আগে আঁর কলবর মাঝে ইয়ান ইয়াদ অই গিয়ে। সুতরাং আঁই ইবার নামর উসিলা ধরি, যিবা তোঁয়ার হাছে বেশি প্রিয়, ইবার নামর উসিলা ধরি আঁই দোয়া গইর্গি। আল্লাহ হদ্দে, صدقت, তুঁই সইত্য হইয়্যো, সইত্য হইয়্যো। আঁই যত মখলুকাত বানাই, বেগ্গুনত্তুন বেশি ইবার হাছে প্রিয়। ইবার নামর উসিলা ধরি যে যিয়ান দোয়া গরিবো, যে অসুবিধাত ফরিবো, যে মুশকিলাতত ফরিবো, যে মুসিবতত ফরিবো, যে সমস্যাত ফরিবো, জটিল কঠিন সমস্যাত ফরিবো, এই নামর উসিলা ধরি আঁই খোদার দরবারত দোয়া গইল্লে, উয়ারে উয়ারে আঁই খোদা দোয়া কবুল গরি। জোরে গরি ফরন সুবহানাল্লাহ।